사드 바가세라는 말을 기억합니다. 사드 바가세. 사드 바겐세일이 아니라 사드 바가세다. 사라는 것은 sympathetic nerve고 아라는 것은 아드레너지이고 사트는 도파민을 말한다. 이 세 가지는 같은 통속이다. 이것이 많다는 얘기는 다시 말해서 그 반대로 줄어드는 것이 바가세다. 바겐세이라 그래서 줄어든다는 얘기지. 바는 베이거스 너브, 그 파라시mpathetic가 대표적인 것이고, 가는 가바를 말한다. 감마 아미노 바이트릭 애시드. 세는 세로토닌. 그러니까 도파민이 많아진다는 얘기는 세로토닌이 적어진 상태라는 것을 의미한다. 사드 바가세고, 그 스키조프레니아를 조현병이라고 하는데 이제 바이폴라 그래서 그 폭력적이고 우울랑 교대되는 것이어서 폭력적일 때는 도파민이 증가된 것이고, 그리고 좀 우울한 상태에는 세로토닌이 작아진 것이다. 그러니까 폭력적일 때는 도파민이 많아진 것을 줄여줘야 되고, 그 우울한 상태는 세로토닌이 작아진 것을 많아지게 하는, 그렇게 해주면 되는 것이다. 그 BPH일 때는 그 프로스테이트스가 소변 나오는 데를 막기 때문에 첫째 그 프로스테이트를 스무스하게 해줘야 된다. 그리고 릴렉스하게 잠오는 모드로 해줘야 되는데, 이 두 가지 시험 방법이 있는데, 스무스를 릴렉스에이즈 하는 것은 그 알파 브로커다. 그래서 이제 알파 브로커를 쓰면은 프로스테이트가 스무스 릴렉스가 돼가지고 소변이 나올 수 있는 것이고, 잠오는 모드로 해가지고 안정해준다는 얘기는 파라심퍼세틱, 즉 베이거스 너브를 갖다가 항진해줘가지고, 항진한다는 얘기는 결국 모든 것은 그 행동의 그 결론인 말초에서 어떤 현상이 일어나가 중요한 건데, 말초가 이완된다는 얘기다. 말초가 이완되는 것에 리플렉스로다가 그 트라키아라든가 키드니는 수축할 수가 있는데, 그 트라키아가 수축하면은 아스마가 해롭고 키드니가 수축되면 CRF, ARF가 된다는 것이다. 그걸 주의해야 되고, 그래서 이제 그 긴장이라는 것은 말초가 이렇게 이완되는 것인데, 그러면 이제 블레이더, 프로스테이트가 이완되고 스무스 이완돼 가지고 릴렉스가 되니까 소변이 잘 나올 수 있는 것이다. 디멘치아라든가 파킨슨 병은 느린 동작, 천천히 걷는 거, 말을 느리게 하는 것, 어눌한 동작이 대표적인 것인데, 그것은 그 스키조프레니아, 조현병의 바이폴라의 그 디프레션 상태, 즉 세로토닌이 떨어진 상태와 똑같은 그러한 상태로 보면 되겠다. 다시 말해서 이러한 상태들은 전부 다 가바가 떨어진 상태. 이것을 항진하기 위해서는 세로토닌을 많게 해줘야 되는데, SSRI, 세로토닌, 셀렉티브 세로토닌 리업테이크 이니비터 약제를 쓰면은 대표적인 것이 에시탈로프람이라는 것이 있는데, 에시탈로프람이라는 제제를 쓰면은 가바가 항진되고, 즉 세로토닌이 많아지게 되면은 그 디멘치아라든가 파킨슨의 이것이 개선된다. 그러니까 ACH도 리업테이크가 안 되기 때문에 많아지고, 여기 이제 추가적으로다가 이제 그 마이크로베스를 딜레이터 해가지고 혈관을 많아지게 하는 것이 디멘치아나 파킨슨 약물의 그 주류라고 할 수 있는 것이고, 그 바이폴라를 개선하기 위해서는 이 SSRI, 셀렉티브 세로토닌 리업테이크 이니비터, 즉 그 에시탈로프람 제제를 쓸 것 같으면은 이 세로토닌이 적은 우울증 상태에서 많은 그 조증 상태로 이렇게 바뀌게 된다는 것. 여기서 이제 정리하는 의미에서 이제 대표적인 그 알파 그 아고니스트로서는 그 BPH 약을 썼을 때에 오르토스태틱 그 하이포텐션 저혈압, 기립성 저혈압이 생길 수가 있어서 핑 돌 때에서는 알파 아고니스트 미드론 같은 것이 있는데 도파민이 많게 하고
가바나 세로토닌을 떨어뜨리게 하는 약물이라고 보면 되겠고, 그 대신 이것이 이제 그 FDA에서는 잘 인정하지 않는다는 거. 그리고 스테미를 치료하기 위해서 이제 셀렉티브 코로너리 아터리 딜레이터를 갖다가 그 많이 쓰는데 그 상품명이 이제 이게 시그마트로 되어 있고 성분은 니코란딜로 해가지고 이것이 역할이라는 것은 그 디폴라이제이션 될 때 이 소디움이 들어감과 동시에 칼슘이 들어가는데 이 칼슘 채널 브로커 역할을 하면서 리폴라이제이션 될 때는 그 포타슘이 밖으로 나오는데 이 더 잘 되게 그러니까 그 그러니까 칼슘이 세포 안으로 못 들어가게 하니까 릴렉스가 되고 디폴라이제이션 안 되니까 리폴라이제이션이 잘 되니까 더 이제 이완이 되는 그런 역할을 선택적으로 한다고 하는데 이것도 역시 부작용이 얼서레이션이 있어서 FDA에서 인정하지 않는다는 것을 기억해야 되고 그다음에 이제 그 혈압약에 A, B, C, D가 있는데 그리고 엔티아드레너직 그다음에 베스틀트레이터 그다음에 이거와 겹치는 것이 1, 2, 3, 4 RD가 있다고 했다. 그 ABCA의 그 부작용을 볼 것 같으면 엔지오텐신 컨버팅 엔자임 이니비터는 이 기침이 나온다. 트라키아를 수축하기 때문에 이걸 개선한 것이 알도스테린 리셉터 브로커이면서 이 약은 둘 다 그 키드니의 아터리를 줄여주기 때문에 그 ARF는 CRF가 올 수 있으니까 또 태아의 기형도 유도할 수 있다. 그래서 이제 산모에 쓰지 않고 메틸도파 같은 걸 쓰기도 하고 또뭐 그러니까 그러니까 그 B형이든가 C형이든가 D형이나 그 엔티아드레너직인가 베슬트레이트를 쓰기도 하고 그 B에서도 그 프로파놀과 아테놀이 있는데 그 이제 인데놀 같이 이제 프로파놀이 진정제 하트레이트를 뚫기 많이 쓰지만은 이것은 당뇨라든가 혹은 트리그라이스를 많게 하는 것이니까 이걸 개선한 것이 아테놀로 비소프라놀, 에스몰 같은 걸 쓴다. 근데 이제 이 베타는 이제 SNO와 A분해를 동시에 수축하기도 하기 때문에 SNO와 A분해를 동시에 이제 막기도 하기 때문에 너무 이제 하트레이트를 떨어뜨려 가지고 혈압이 떨어지는 경우가 있으니까 칼슘 채널 브로커라든가 그 2, 3, 4 아데노신 그다음에 기타 이제 또 디지탈리스 이런 걸로 바꾸기도 하고